แต่คนหลายๆ คนบ่เข้าใจเรื่องของกรรม กรรมคือการกระทำของเฮา ถ้าเฮาสิข้ามห้วยข้ามหนอง ไปอีกฝั่งฟากหนึ่ง ถ้าลอยน้ำได้ เฮาก็ต้องลอยไป นั่นคือการกระทำของเฮา ถ้าอยากข้ามฟากฝั่งมาอีกฝั่งหนึ่ง ครับ ถ้ามันพอย่างไปได้ บ่ท่วมหัวท่วมคอก็ดี ก็ย่างไปได้ ถ้าลอยน้ำเป็นก็ลอยไปได้ นั่นแหละ จึงว่ากรรมทุกสิ่งทุกอย่างเกิดจากการกระทำของเฮาเอง กับคำว่า อยากได้หยังให้เฮ็ดเอา อยากได้สิ่งใดให้ทำเอาเอง อัตตาหิ อัตตโน นาโถ นั่นเอง ตนแลเป็นที่พึ่งของตน จั่งซี้ อยากกินน้ำ ย่างไปกินเอาเอง ก็จั่งได้กิน นี่สิให้ทุกคนลบล้างความเชื่อ ความเห็นเกี่ยวกับสิ่งศักดิ์สิทธิ์ ลบล้างออก บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาลอิหยังให้ผู้ใดได้ บ่มีเทพเจ้าดลบันดาล บ่มีพระเจ้า บ่มีพระอินทร์ บ่มีพระพรหมดลบันดาล หมายความว่าเขาดลบันดาลหยังบ่ได้ดอก ทุกสิ่งทุกอย่างนั่นน่ะเกิดขึ้นจากเฮากระทำเอาเอง ที่ถ้าเฮากระทำบุญไว้ เฮาเฮ็ดทานไว้หลาย เฮามักช่วยเหลือแบ่งปันบุคคลต่างๆ ให้กับบุคคล ให้กับสัตว์ หรือให้กับหมู่ภิกษุสงฆ์สามเณร ผู้บำเพ็ญเพียร แล้วเฮาอุทิศผลทานบุญกุศลกรรมดี สิ่งทั้งหลายเหล่านั้นจึงจะย้อนกลับคืนมาหาเฮาเอง บ่แม่นว่าบ่เฮ็ดอิหยัง แล้วสิไปขอเอาให้มันได้ นี่คือเรื่องคำว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน ถ้าอยากให้ผู้อื่นช่วยเหลือตน เราก็ต้องช่วยเหลือบุคคลผู้อื่นก่อน แล้วก็การทำตนเป็นที่พึ่งของตน คือการได้ช่วยเหลือบุคคลผู้อื่น บ่ว่าภายนอกและภายใน ภายนอกก็คือช่วยเหลือแบ่งปันให้ทาน อาหารยารักษาโรค เครื่องนุ่งห่มที่อยู่อาศัย ช่วยเหลือแบ่งปัน ส่งค่าน้ำมูกน้ำมัน ให้เครื่องอำนวยความสะดวกต่างๆ แนะนำอาชีพและการงาน นี่เอิ้นว่าช่วยเหลือแบ่งปัน หรือเอิ้นว่าให้ทาน แต่ว่าเฮาบ่หวังผลในการตอบแทน นี่จั่งเอิ้นว่าตนเป็นที่พึ่งของตน หลังจากบ่หวังผลในการตอบแทนแล้ว เฮาจึงสามารถที่จะให้ส่วนบุญส่วนทานกับผู้อื่นได้ โดยการอุทิศ นี่คือภายใน สละภายนอกแล้วสละภายใน นั่นแหละ คนที่เขามีเทพเทวดาหลายๆ พรหม อินทร์พรหมหลายๆ มารักษา ก็เพราะว่าเขาทำสิ่งนี้ แต่เขาบ่ได้ไปขอร้องอ้อนวอน เขาบ่ได้เรียกร้องเพื่อให้เทวดาอินทร์พรหมทั้งหลายเหล่านั้นมาปกปักรักษาเขา แต่ว่าด้วยบุญ ด้วยกรรมดี กุศลกรรมดีต่างๆ เกิดกลายเป็นบุญญาฤทธิ์เอง เฮ็ดให้เฮาถึงความสงบ เพราะว่าหยัง สำเร็จด้วยตนเด้ ฤทธิ์นี่คือสำเร็จด้วยตนนั่นแหละ ต้องฟัง ต้องพิจารณาให้เข้าใจละเอียด คนที่เขามีเทวดาอินทร์พรหมซ่อยเหลือหลายๆ ก็เพราะว่าเขานั่นน่ะ ได้ให้ก่อน ได้เป็นผู้ให้ก่อน ได้เป็นผู้กระทำเอาไว้ก่อน เหมือนกันแหละกับคนที่เฮ็ดอิหยังก็มีแต่ฉิบหาย เฮ็ดหยังก็ขาดทุน เฮ็ดอิหยังก็มีแต่บ่ได้ดังใจ บ่สมหวัง เพราะว่าคนผู้นั้นบ่เคยซ่อยเหลือคน บ่เคยให้ทาน บ่เคยช่วยเหลือแบ่งปันโดยบริสุทธิ์ใจ ถ้าช่วยก็หวังสิ่งตอบแทน ถ้าให้ก็แลกของจั่งซี้ มันเลยต่างกัน นั่นแหละ จึงบอกว่า ทุกสิ่งทุกอย่างเกิดขึ้นจากการกระทำของเฮา เอิ้นว่ากรรม สัญญาเก่าก็ส่งผล คือเฮาเฮ็ดตอนนี้ล่ะ เฮาเฮ็ดตอนนี้ ขณะนี้ เฮาเฮ็ดมื้อนี้ไว้อันใด มื้ออื่นเฮาก็ได้รับอันนั้นแหละ เหมือนกัน ทำกรรมใดไว้ในชาตินี้ ชาติหน้าก็รับผลกรรมนั้น ชาตินี้รับผลกรรมใด อดีตชาติย่อมทำเหตุผลแห่งกรรมนั้นเอาไว้ก่อนนี่ นั่นแหละ จะให้คนทุกคนบัดนี้ ทุกคนนี่บ่สามารถสิไปเปลี่ยนแปลง พฤติกรรม การกระทำของบุคคลผู้อื่นได้ดอก เฮาพยายามให้ทำความเข้าใจของตัวของเองว่า คือเฮาอยากข้ามไปอีกฟากหนึ่งของแม่น้ำ ถ้าลอยได้เฮาก็ต้องลอย ถ้ามีเรือเฮาก็ต้องพายเอง ถ้าย่างได้เดินได้ เฮาก็ต้องเดินเด้ นี่เอิ้นว่าเป็นที่พึ่งของตน จะไปรอความช่วยเหลือบุคคลผู้อื่น ถ้าคนใดที่ยังมีความไปรอช่วยเหลือบุคคลผู้อื่น ผู้นั้นสิบ่มีความถึงจุดหมาย ถ้าเฮาบ่หัดเรียนหนังสือ เฮาบ่หัดอ่าน เฮาบ่หัดผสมอักษร เฮาอ่านหนังสือบ่ออก เฮาแต่รอแต่ผู้อื่นมาอ่านให้ฟังบ่ นั่นแหละ เฮาจึงต้องฝึกฝนตนเอง การปฏิบัติธรรมกรรมฐาน เฮาก็ต้องฝึกฝนตนเอง ครูมีอยู่แล้ว ครูของผู้แรกของโลกคือพระพุทธเจ้า นั่นแหละ จั่งว่าเฮาต้องมาฝึกเอา ฝึกเอา คนอ่านหนังสือบ่ออก เขาก็ยังไปโรงเรียน เขาก็จั่งอ่านออก เขาจั่งบวกเลขได้ ไปหั้นมานี่เขาจึงสะดวกแน่ เพราะเขาอ่านหนังสือได้ อ่านออก นี่เอิ้นว่าที่พึ่งของตน ต้องฝึกฝนด้วยตน คนที่ข้ามน้ำได้ ถ้าลอยได้ก็ลอยเอา ว่ายน้ำได้ ถ้ามีเรือก็พายเรือเอง ถ้าย่างได้ มันบ่เลิกเกินไปก็ย่างเอา หิวน้ำก็ย่างไปกินเอง นี่หมายความว่าตนเป็นที่พึ่งของตนอีกอันหนึ่งก็ดี และเฮาสิรอให้ผู้ใดมาดลบันดาล เฮาสิรอให้ไผมาซ่อยเฮาให้ข้ามพ้นไปได้ ยิ่งเรื่องธรรมะนี่ยิ่งเป็นเรื่องที่เฉพาะตนจังๆ เลยอันนี้ เป็นเรื่องเฉพาะตนเลย ปัจจัตตังขนาดเลย ควรน้อมเข้ามาในตนเลย โอปนยิโกปัจจัตตังเลย พึงเห็นตามความเป็นจริงในตนเลยนี่ ทุกคนฝึกฝนได้เด้บัดนี้ ฝึกหัดตัวเองตั๊ว มันบ่มีผู้ใดมาเฮ็ดให้เฮาหลุดเฮาพ้นได้เด้ เฮาต้องเฮ็ดเอาเอง ทำเอาเอง แล้วจั่งว่าอย่าไปรอความหวังจากไผ บ่มี ขนาดพุทธเจ้าเพิ่นก็ยังบอก เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้น จั่งว่า ถ้าเฮาเข้าใจอีกนะว่า ทำกรรมอันใดไว้นี่ ย่อมได้รับผลของกรรมนั้นๆ สืบไป คือทุกสิ่งทุกอย่างที่เป็นมาเฮา พวกเฮาเป็นมามีชีวิตมาเท่าซุมื้อนี้ ก็เพราะว่าเฮาเฮ็ดไว้เอาเองเด้ ชาติก่อนทำกรรมใด ชาตินี้รับผลกรรมนั้น นี่คือเฮาเฮ็ดไว้แต่ชาติก่อน ถ้าบ่อยากรับผลกรรมในชาติต่อไป อยากตัดภพจบชาติ ก็ต้องฝึกหัดตัวเองตั๊วบัดนี้ มันจบบ่เป็นเด้ ถ้าเฮาบ่วางนะ จบบ่เป็นเลยนะ ฉะนั้นวิธีวาง วิธีปล่อยวาง วิธีเข้าถึงความว่างเปล่า วิธีเข้าถึงนิพพาน เพิ่นก็สอนไว้แล้ว เฮาก็ฝึกฝนตนเองนี่แหละ ถ้าเฮาบ่อยากเกิดไปทุกข์ยากลำบากอีกต่อไป เฮาก็ต้องฝึกฝนตนเอง ใส่ใจตนเอง ให้เวลากับตนเอง เหมือนกันแหละ ก็ว่า ถ้าท่านรักตัวเองจริงๆ แล้วก็ท่านจะไม่ทำร้ายผู้อื่นเลย ทั้งคนและสัตว์ เพราะนั่นแปลว่ากรรมที่พวกเฮากระทำเอง ถ้าเฮาไปทำลายเขา กรรมอันนั้นก็สิย้อนคืนมาทำลายเฮาเอง ถ้าเฮาทำดีกับเขา กรรมอันดีนั่นก็คืนย้อนมาหาเฮาเอง นั่นแหละ ถ้าท่านรักตัวเองจริงๆ แล้วก็ท่านจะไม่ทำร้ายใครเลย ทีนี้เฮาก็ย้อนเข้ามาเบิ่งแล้วว่าทุกสิ่งทุกอย่างล้วนแล้วแต่เกิดจากการกระทำของเฮาทั้งเบิด บ่มีผู้ใดเฮ็ดให้ บ่มีผู้ใดสาปแช่ง บ่มีผู้ใดอวยพรให้สมหวังได้ ให้ตกต่ำได้ ในสาปแช่งก็ดี นั่นแหละ ฉะนั้น ชาตินี้เนี่ยเฮ็ดให้มันเต็มที่โลด ชาติหน้าจึงจะไม่ต้องไปรับผลกรรมใด เพราะได้ขจัดการกระทำคือกรรมทางใจของเจ้าของ ทุกคนก่อนที่เฮ็ดอิหยังก็แล้วแต่ ย่อมมีความพิจารณาหาเหตุผลซะก่อน เฮ็ดแบบนี้สิได้สิ่งนี้ หาผลลัพธ์ผลได้ผลเสียเด้ โลกนี่ เขาสิตัดสินกันด้วยความผิดกับความถูก รับโทษ รับอาญาเข้าไป แต่ทางดีก็ได้รับรางวัลไป แต่ว่าธรรมนี่จะต้องละเหตุให้ได้ เหตุคือความคิด ความคิดปรุงแต่งอยากได้นั่นอยากเป็นนี่ เฮาต้องพยายามควบคุมความคิดเจ้าของ ให้มันมาอยู่ในตนเอง หลัก หรือวิชา วิชานิพพานก็คืออานาปานสติ วิชาให้สำเร็จนิพพานก็ดี มรรคคือหนทาง เฮาเอาสติปัฏฐานสี่นี่แหละเป็นหนทาง นั่นแหละ ถ้าเฮาเข้าใจว่ามรรคมีองค์แปด อีกอย่างหนึ่งก็คือ ทำความเห็นให้ตรงให้ถูกต้องตามความเป็นจริง คือเฮาต้องเห็นตามความเป็นจริง คือ อยากกินน้ำเด้ ก็ย่างไปกินเอาโลด มันก็อิ่ม นั่น อยากข้ามไปอีกฟากหนึ่งของลำห้วยลำหนองน้ำ ลอยเอา คือเพิ่งตนเองเลย เฮาสิไปสวดอ้อนวอนขอร้อง หรือให้สิ่งศักดิ์สิทธิ์ดลบันดาลให้อีกฟากหนึ่งของแม่น้ำเข้ามาหาเฮา มันมาบ่ได้เด้ นี่คือความจริง หิวข้าวเด้ ไปกินเอาเอง อิ่มเอง เฮาสิให้ผู้อื่นกินให้บ่ได้ และคำว่าตนเป็นที่พึ่งของตน ทีนี้เฮาสิไปเปลี่ยนแปลงผู้อื่น มันเปลี่ยนแปลงบ่ได้ดอก เปลี่ยนแปลงตัวเองดีกว่า จึงบอกว่าพึ่งตนเอง แล้วก็ทำตัวเองให้หลุดให้พ้นไปซะ บ่มีผู้ใดเฮ็ดให้เฮาหลุดพ้นได้ดอก ตัวเองต้องเฮ็ดเอาเอง คนอ่านหนังสือบ่ออกก็เพราะว่าบ่ได้เรียน คนบ่ฮู้สวรรค์และนิพพานก็คนบ่ได้ภาวนา สิไปอิหยังกับเขา สิไปอธิบายให้เขามาเข้าใจได้จั่งใด เขาบ่เรียนรู้ด้วยตนเขาเอง เขาบ่เรียนรู้ด้วยตัวของเขาเอง เรียนแรกก็คือการฟังนี่แหละ เรียนแรกก็เลยการฟัง แล้วก็ใคร่ครวญพิจารณาหาความเป็นจริง แต่ว่าธรรมะนี่บ่จำเป็นต้องเรียนหนังสืออ่านออกก็ได้เด้ เพราะว่าความจริงในความคิดของแต่ละคนบ่ต่างกันเลย อยากได้ อยากดี อยากมี อยากเป็น มีความโลภ ลักเอาก็ได้ ฆ่าเอาก็ได้ ปล้นจี้ฆ่าข่มเหงได้เบิด บ่หาแต่อ่านหนังสือออก นั่นแหละ แต่เปรียบเทียบ แค่ว่าผู้ใดก็รู้ความคิดเจ้าของได้เด้ คิดผิดหรือคิดถูก มันก็รู้อยู่เด้ ฉะนั้นผิดหรือถูกบัดนี้ก็บ่ทันได้เข้าใจหรอก ถ้าบ่ฟัง การฟังธรรมนั่นแหละ จึงเป็นสิ่งที่ให้ประโยชน์ต่อตนเองสูงสุด ประโยชน์ตนเองสูงแล้ว ประโยชน์ผู้อื่นก็มีตามมา ประโยชน์ผู้อื่นมี ประโยชน์ตนเองก็ตามมาคือกัน และการเรียนธรรมะบ่หาแต่อ่านหนังสือออก คนบ่อ่านหนังสือออกจักโตก็ได้ ฮ้อนเป็นคือกัน หนาวเป็นคือกันเด้ คนอ่านหนังสือบ่ออกก็ดี มีความหิวเหมือนกัน เฮาถามว่าเป็นจั่งใด เจ้าปวดบ่ เจ็บบ่ เนี่ยก็เจ็บคือกัน แม้บ่จำเป็นต้องอ่านหนังสือออก มันก็เจ็บก็ปวดได้คือกัน เจ้าคิดแนวใด โอ้ย สิมันคิดซังหลายบักนั่นอีอันนี้เนี่ย เนี่ยก็คิดได้คือกันนะ นั่นแหล้ว จั่งว่าธรรมที่พุทธเจ้านำมาแสดงนี่ง่ายๆ แต่ว่าพวกเฮานั้นบ่ใส่ใจมัน หรือบ่พยายาม นั่นแหละ บอกว่าให้พวกเฮาพยายามระลึกนึกเข้ามาหาตนเอง อยู่กับตนเอง โลกนี้เฮาบ่เปลี่ยนแปลงอิหยังได้ดอก โลกมันก็อยู่ของมันแบบนั้นนะ ขี้ดินนี่เกิดก่อนเฮาเท่าใดแล้ว เกิด มันมีอยู่จั่งซั้น ต้นไม้และภูเขาก็มีอยู่จั่งซั้น ดินฟ้าอากาศ ฮ้อนหนาว ฤดูฝน ฤดูหนาวก็มีอยู่จั่งซั้น แล้วเฮาสิไปอิหยังกับมันได้ เฮาสิไปบังคับอิหยังกับมันได้ คนก็เหมือนกัน คน ความคิดไผ ความคิดมัน กรรมไผ กรรมมัน เฮาไปเปลี่ยนแปลงกรรมเขาบ่ได้ดอก ฉะนั้น หักตัวเองออกเลย หักออก ทะลุออกไปเลย คือว่านั่นแหละ บุคคลที่เรารัก มารดาบิดานี่เป็นที่หนึ่งของเฮาอยู่แล้ว เฮาก็บ่อาจสามารถที่สิเอามรรคผลนิพพานให้เพิ่นได้เด้ เพิ่นต้องเฮ็ดเอง บัดนี้ก็มาบุตรและภรรยา สามี พวกนี้เหมือนกันเด้ เฮาบ่อาจสามารถเปลี่ยนแปลงความคิดเขาได้เด้ เขาต้องเปลี่ยนของเขาเองเด้ นั่นแหละ ตนเป็นที่พึ่งของตนจริงๆ เด้ แนวมื้อนี้บ่แม่นธรรมดาเด้ การหลุดพ้นก็หลุดออกด้วยตนเองนี่เด้ บ่มีผู้ใดผลักดันเฮาไปได้เด้ บ่คือบุคคลหนึ่งมีรถ เจ้าสิไปทางใด ไปกรุงเทพฯ ไปนำข้อยก็ได้ อันนั้นทางวัตถุ แต่ว่าทางบ่แม่นวัตถุนี่คือความคิดนี่ เฮาต้องละเอาเองเด้ จั่งว่าควบคุมความคิดตัวเอง ให้มาอยู่กับลมหายใจ ให้อยู่ในความรู้สึกในกาย เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย เท่าตายนั่นแหละ บ่มีผู้ใดสิมาเฮ็ดให้เฮาได้ มันคิดง่ายๆ เด้ อันส่ำสิเปรียบเทียบให้เข้าใจง่าย ผู้ใดกินข้าวผู้นั้นก็อิ่มเอาเองเด้ กินให้ผู้อื่นอิ่มแทนเฮาบ่ได้เด้ แม่นบ่ล่ะ กินข้าวแทนแหน่ จั่งซี้ ให้เฮาอิ่มจั่งซี้ บ่มีทาง หรือผู้นั้น โอ๊ย บ่มีเวลาสิกินข้าวแทนให้มึงดอก มึงจั่งสิอิ่ม ก็บ่แม่น บ่เป็นไปได้ นี่ง่ายๆ หนึ่งเด้ อันความคิด ละความเห็นนี้ให้แหน่ เอา ถ้าละได้ นี่ เฮาต้องฝึกฝนตนเองตั๊ว คนอ่านหนังสือบ่ออก เขาก็ยังไปเรียนจนอ่านออก แล้วนี่ก็ฝึกได้เหมือนกัน การเล่าเรียนคือการได้ฟังนั่นเอง เพิ่นจึงว่า พระสูตร หมายถึงน้อมสวดลงฟังธรรมตามความเป็นจริงที่พระพุทธเจ้าแสดง การได้ยินได้ฟังเป็นเหตุแห่งการคิดเปรียบเทียบผิดถูกชอบชั่วดีประโยชน์โทษ เมื่อได้ยินได้ฟังเปรียบเทียบได้แล้ว ก็เห็นว่าอันนี้เป็นคุณ อันนี้เป็นโทษ มันก็มาเริ่มสำรวมในกายวาจาของเจ้าของเองตั๊ว เป็นจิตตมยปัญญา เป็นภาวนามยปัญญา นั่นแหละ ทุกคนก็บ่หาแต่อ่านหนังสือออกก็ได้เด้บัดนี้ เรื่องของธรรมะนี่ บ่อ่านออกจักโตเลยก็ได้ ฝรั่งอังกฤษทั้งใดก็ซ่าง คนป่าคนใบ้ได้ทั้งนั้น นี่ ความเสมอภาค บุคคลผู้ใดน้อมเข้ามาเห็นความคิดเจ้าของเองได้ ผู้นั้นก็จบละ นั่นแหล้ว ว่าให้ทุกคนฝึกเอาได้ทั้งนั้น เฮ็ดชาตินี้ให้ดีที่สุด นั่นล่ะ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง